ยินซ้ำบ่บุ ทางพุ้น ลำโพงทางพุ้นได้ยินบ่ แม่ชีทางนั้นได้ยินบ่ เคล็ดลับของการทำความสงบ หรือการทำให้ถึงความสงบบ่แม่นของยากเด้ เคล็ดลับ ถ้าเฮาเข้าใจคำว่า เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ทรงอยู่ในอารมณ์อันเป็นหนึ่ง แล้วก็จับอยู่ในจุดเดียวนั่นแหละ วางจิตให้เป็นอุเบกขา เป็นแนวใด จิตกับความคิดนั่นแหละ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย ที่จริงมันเกิดพร้อมกันทั้งเบิดนั่นแหละ บ่ต้องไปงงกับศัพท์มัน บ่ต้องไปเรียงลำดับมันตามหลักสูตร นั่นเพิ่นเขียนหลักสูตรมาซื่อดอก จิตนี่คลุมหมดทุกอย่างแล้ว คือความคิด ความคิดนี่คลุมเบิดทุกอย่างอยู่แล้ว ใจเป็นใหญ่ ใจเป็นประธาน ก็อันเดียวกันแหละ ความคิดก็ดี อย่าไปคิดยาก นึกว่า บัดนี้เฮาทำจิตหนึ่งที่เพ่งอยู่ อาศัยกาย นั่นเห็นบ่ กายตัวนี้แหละ ลมหายใจคือกายในกายอันหนึ่งนี่ เอาลมหายใจเป็นเครื่องล่อความคิด บ่ให้มันไปหาบุคคลสัตว์สิ่งของ บ่ให้มันไปคิดฮอดไผ บ่ให้มันไปคิดฮอดต้นไม้และภูเขา รถเรือ บ่ให้มันไปคิดฮอดนั่นฮอดนี่ เบิดทุกอย่างบ่ให้มันคิดไป ก็เลยอาศัยลมหายใจนี่ล่อความคิดอยู่ เอาความคิดอยู่นี่ หายใจเข้า เพิ่นเลยเอิ้นว่าสติ สติ หายใจเข้า หายใจออก หายใจเข้า หายใจออก ในช่วงระหว่างที่มันบ่คิดถึงไผนี่ มันก็เกิดอาการปีติเกิดขึ้น นั่นแหละ จับอยู่ในปีติตัวนั้นโลด ลมหายใจเป็นเครื่องล่อ เป็นบันไดเข้าสู่ความรู้สึก ก็เรียกว่ากายเวทนา นี่ ความรู้สึกนั่นแหละ ที่เอิ้นว่าอาการปีติก็แม่น ความรู้สึกอันนี้เป็นความรู้สึกที่เฮาใช้เทคนิคพิเศษ ในการดึงมันขึ้นมาอยู่ระหว่างกลางคิ้วเฮาเองนั่นน่ะ และให้อยู่แค่นี้ บ่ต้องมีอิหยังมากล่ะ จึงบอกว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในความคิดอันเป็นหนึ่ง หรือในความรู้สึกอันเป็นหนึ่ง จับอยู่ในจุดเดียวนี้ เฮ็ดอยู่แค่นั้น บัดนี้แม่นหยังก็ซ่าง บัดนี้ เห็นหยังก็ซ่าง ปล่อยไป อย่าจับไว้มาคิด ได้ยินเสียงหยังก็ตาม ปล่อยไป อย่าจับไว้มาคิด ได้กลิ่นหยังก็ตาม อย่านำมาคิด ที่จริงสัญญามันบอกอยู่แล้วว่า กลิ่นเหม็น กลิ่นหอม กลิ่นดอกไม้นั่น กลิ่นดอกไม้นี่ สัญญาเฮามันบอกของเฮาอยู่แล้ว บ่หาแต่ไปพิจารณาหยังอีกก็ได้ ฮู้อยู่แล้วว่าเหม็นว่าหอมมันน่ะ เห็นผู้หญิง เห็นผู้ชาย สัญญาเฮาก็บอกอยู่แล้ว ว่าเป็นผู้หญิง ว่าเป็นผู้ชาย ว่าเป็นผู้เฒ่า ว่าเป็นเด็กน้อย มันบอกอยู่แล้ว เฮาบ่จำเป็นต้องมานำมาคิดพิจารณาใคร่ครวญเข้าไปอีก ในการเห็นรูป เห็นบุคคลสัตว์สิ่งของ ในการได้กลิ่น กลิ่นหยังก็แล้วแต่บัดนี้ ได้ยินเสียง เสียงหยังก็ตาม ปล่อย ถ้าเฮาบ่ปล่อย เฮาก็สิคิดใคร่ครวญอยู่หั่นล่ะครับ เมื่อความคิดใคร่ครวญทั้งหลายแหล่นั่นแหละ เกิดก่ออารมณ์ อารมณ์นี่เป็นอารมณ์นอกแล้วเด้บัดนี้ บ่แม่นอุเบกขาเด้ บ่แม่นความรู้สึกอันเป็นอุเบกขา อันเกิดจากความบ่คิด แต่ปีติมันเกิดระหว่างกลางหน้าผากเด้ นั่นแหละ ถ้าปีติมันเกิดระหว่างกลางหน้าผาก ความคิดนี่บ่ทันได้มีอารมณ์อันพอใจและบ่พอใจ เลยเอิ้นว่าเป็นความรู้สึกคือกัน เป็นความรู้สึกที่เป็นอุเบกขาเวทนานี่ หรือว่าเวทนาในเวทนานั่นแหละ ความรู้สึกอันนี้เป็นความรู้สึกกลางๆ บ่ทุกข์บ่สุขกับไผเด้อันนั้นนะ จึงว่าเคล็ดลับของมันเพียงว่าทำจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง แม่นหยังก็ซ่างบัดนี้ ที่เข้ามากระทบ รูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ บ่นำมาคิด อยู่แต่ความรู้สึกอันนี้แหละ ความรู้สึกที่มันหน่วงๆ อยู่ระหว่างกลางคิ้วกลางหน้าผากเฮาเองนี่ หรือจะหน่วงๆ อยู่ระหว่างกลางหัวก็ตาม นึบนับนึบนับอยู่กลางหัวก็ตามบัดนี้ นั่นแหละ กลิ่นหยังเข้ามาผ่านผ่าก็ซ่าง อย่านำมาคิด รูป รส กลิ่น เสียง สัมผัสทางกาย มันร้อน มันหนาว มันเจ็บ มันปวด แข้งขา สมมุติว่าผู้นั่ง ก็เปลี่ยนท่าเอาใหม่ตั๊ว แต่ว่าอย่าเปลี่ยนใจออกจากความรู้สึกเดิม ความรู้สึกเดิม เปลี่ยนท่าใหม่ บ่ว่าเฮาสิเฮ็ดอิหยังอยู่ก็แล้วแต่บัดนี้ ย่างอยู่ ก็ทำความรู้สึกตัวนี้ ก็อยู่ในความรู้สึกตัวทั่วพร้อม ก็คือ อยู่ตรงหน้า เมื่อความคิดบ่ออก ว่าย่างอยู่ก็คือเบิ่งทางนี่แหม ตาก็เบิ่งทาง ใจก็ยัง ความรู้สึกก็ยังอยู่ในความรู้สึกแห่งกายอันเก่านี่แหละ บ่แม่นเอาความคิดไปคิดหาบุคคลสัตว์สิ่งของ ถ้าเอาความคิดหาบุคคลสัตว์สิ่งของปึ๊บ ตัวนี้หายปั๊บทันทีเลย เลยเอาตัวความรู้สึกนี่แหละมาเป็นเครื่องเตือนตัวเองว่าเฮาออกจากจิตหนึ่งที่เพ่งอยู่ หรืออารมณ์อันเป็นหนึ่งแล้ว ออกจากความรู้สึกอันเป็นอุเบกขาแล้ว นี่แหละจั่งว่าเคล็ดลับมันมีอยู่แค่นี้แหละ เพิ่นจึงบอกว่าทรงฌานเด้อ เจริญฌานเด้อ หรือเจริญสติปัฏฐานสี่ ก็อันเดียวกันนั่นแหละ ก็กายเวทนาจิต จิตตัวใหญ่กว่าหมู่อยู่แล้ว ควบคุมทุกอย่างแล้ว รู้ในความรู้สึกก็แม่นจิต คือความคิดเฮานั่นแหละ รวมๆ อยู่ในนี่แหละ รู้ในความรู้สึกนี่ กายเวทนา เห็นบ่ล่ะ กายเวทนากับจิตคุมอยู่แล้ว คำว่าธรรมคือสภาวะสิ่งทั้งหลายทั้งปวง ที่เข้ามากระทบสัมผัสเฮาเองน่ะ สิ่งทั้งหลายทั้งปวงเด้ คำว่าธรรม ความจริงของสิ่งทั้งหลายที่ทั้งปวงนั่นแหละ ที่เฮาเห็นอยู่ ได้ยินอยู่ ได้กลิ่นอยู่ ได้รสชาติอยู่นี่ กระทบสัมผัสดูนี่ มากระทบหยังเฮาก็แล้วแต่ เพียงแต่ไม่คิดไม่นึก บ่คิดบ่นึกแล้ว ความรู้สึกอันเป็นความพอใจและไม่พอใจเกิดบ่ได้ ภพดับ นี่นะ มันส่ำนี้หนึ่งนะ บ่หาแต่เฮ็ดอิหยังมาก บ่หาแต่ไปหาวิธีอื่นๆ ดอกนะ ทั้งเบิดเนี่ย เพิ่นก็มารวมลงที่อานาปานสตินั่นแหละ จิตคุมอยู่แล้ว บ่ต้องไปไล่ตามหลักสูตร กายเวทนาจิตธรรมอย่างนั้นอย่างนี้ บ่ต้องดอก อยู่ในความรู้สึกเฮาโลด อาศัยลมหายใจเป็นบันได ให้เกิดความรู้สึก อันปีติเกิด เนี่ย เฮ็ดอยู่นี่แหละ ปีติเกิดก็ให้เกิดอยู่ในหน้ากลางหน้าผากนั่นแหละ เริ่มต้นแรกก็เอาแบบนี้ บ่หันแต่เริ่มต้นแรก เอาเท่าตายเลยก็ได้ บางทีมันลมหายไป เนี่ย จิตมันก็รู้อยู่เด้ล่ะ ลมหายไป แต่ว่าความรู้สึกมันก็อยู่ในกาย เนี่ย ความรู้สึกอยู่ในกายนี่ นึบๆ อยู่คือเก่า อยู่กลางหน้าผาก หมู่ภิกษุสามเณร พวกเฮาน่ะบ่ต้องไปอิหยังมากดอกนา อยู่แค่กับลมหายใจ อยู่กับกายที่เคลื่อนไหว อยู่กับไปบิณฑบาตจั่งซี้ เฮาก็เพ่งไปข้างหน้า ความคิดเฮาบ่ออกแหม มันสิไปไสวะ มันก็อยู่ในจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่งตั๊ว อารมณ์นั้นน่ะก็อารมณ์เบกขานั่นแหละ บ่มีทุกข์บ่มีสุขดอกตอนนั้นนะ นั่นแหละ แต่ว่าบ่ต้องอิหยังมาก อยู่ในฮูดัง รู้อยู่ในฮู ถ้าลมมัน ถ้าผู้ฝึกเริ่มต้นแรก ลมหายใจ ปีติอันเกิดกลางหน้าผาก เมื่อชินชำนาญแล้ว ทั้งยืน ทั้งเดิน ทั้งนั่ง ทั้งนอน จนหลับไป ที่สอง บ่หันแต่จับลมหายใจ แต่ว่ามันเวลาใดขณะใดที่เฮาบ่คิดหยังเลยนี่ ปึ๊บ ความรู้สึกนั้นเกิดทันที ความรู้สึกที่นิ่มนวลนั่นแหละ อุณาโลมนั่นแหละ มันก็เกิดขึ้น แม่นเฮาสิหันหน้าไปทางใดก็ซ่าง เฮาบ่คิดนั่นน่ะ มันก็ตึ๊บขึ้นทันทีโลด น่วงๆ ขึ้นโลด เฮ็ดหยังอยู่ก็ซ่างบัดนี้ จนชินชำนาญ เฮ็ดหยังอยู่ก็ตามเป็นได้ทั้งเบิด พวกคนที่ฝึกเป็นแล้ว คือคนพวกเขาขับรถ พวกเขาทำงาน ขนาดแล่นออกกำลังกายก็ยังเป็น มึงดู แล่นเด้นี่ แล่นแล้วคิดหยังบ่ บ่ เบิ่งแต่ทางว่าซั่น นั่นแหล้ว ขึ้นพี้ ลางเทื่อก็อิ่มเอิบไห้ออกมา ทั้งแล่นทั้งไห้ มันบ่แม่นไห้ จักบ่ล่ะ มันเป็นซั่น มันเป็นอาการปีติที่มันบังคับบ่ได้ดอก แต่ว่าเฮาก็รู้สึกอยู่ว่ามันปลื้ม และบางทีก็อยู่ซื่อๆ ก็วะออกซื่อๆ เลย นั่น นี่ตัวที่สามมันเห็นบ่ ก็อัน แต่ไล่ลำดับมันเด้อ อันนี้มันเป็นลำดับอยู่ ตัวที่สามมันแบบโล่งวะไปเบิดเลย เฮ็ดหยังอยู่ก็ซ่างเป็นโล่งๆ เฮ็ดหยังโล่งๆ ความคิดเกิดบ่ได้ เนี่ย นี่ จับจุดตัวนี้โลด แต่ความคิดเกิดบ่ได้ บ่ไปคิดถึงบุคคลสัตว์สิ่งของแล้ว ภพมันบ่เกิดดอก มันดับล่ะ เฮ็ดอยู่เท่านี้ เฮ็ดไปเท่าตายนั่นแหละ บัดนี้ถ้าเกิดหยังขึ้น ที่บอกเน้นย้ำอยู่ตลอดตลอด กลับมาลมหายใจก่อน ลมหายใจเป็นสะพานแห่งความดับ ดับคิด จักบ่ล่ะ หยุดเบิดทุกอย่างเด้ อยู่ในลมหายใจนั่นแหละ อยู่ก็แค่นี้ บ่ต้องไปเฮ็ดอิหยังมากดอก หมู่ภิกษุสงฆ์ทั้งหลาย ถ้าท่องจำอันนั้นอันนี้บ่ได้ ก็อยู่กับความท่องจำเอาอันบทสวดบทขานอิหยังนั่นแหละ ปีติมันก็เกิดคือเก่านั่นแหละ เฮาท่องอยู่ในจุดเดียวมันก็เป็นของมันคือเก่าแหละ เดินจงกรมมันก็เป็นคือเก่า นึบๆ อยู่กลางหน้าผากคือเก่า นั่นแหละ จั่งว่าบ่ต้องมีหยังมาก สวดนั่นบทนั่นอันนี้ เดินบิณฑบาตจั่งซี้ ผู้เขาเฮ็ดเป็นแล้วมันก็บ่ได้ยาก บางคนอยู่ในขั้นตอนการฝึกก็ลมแหน่ อุณาโลมแหน่ นึบๆ แหน่ บางองค์เป็นแล้วนี่ก็ เนิบๆ ขึ้นระหว่างกลางหน้าผาก กลางหัวไปเลยก็มีนะ เพราะว่าหยัง เพราะว่ามันบ่คิดจากสิ่งที่เห็น จากสิ่งที่ได้ยิน จากสิ่งที่ได้กลิ่น คือเฮาไปตลาด เฮาไปบิณฑบาตตลาดนี่ หาลางมื้อเขาก็ร้องเพลง โฆษณาขายของเขา ตาบอดร้องเพลงแหน่ หามื้อเขาก็ด่ากัน หาลางมื้อก็หลายๆ อย่างในรถสวนไปสวนมา ก็บ่เห็นว่าเฮาสิเอาออกจากลมหายใจ เฮาบ่ออกคิดเลยเด้ มันก็เห็นอยู่ว่าเขามาจั่งซี้ เขาถอยรถมาจั่งซี้ เฮาก็หลบ เฮาก็ยืนจึ่งท่า แน่ มันเป็นของเองของมันดอก บ่ได้คิดยากจักเม็ด ให้เขารถเขาไปก่อนจั่งซี้ เขาบีบแตรกิ๊กๆ ตักๆ เฮาก็ยินอยู่ แต่เฮาบ่คิด มันก็หลบหลีกของมันเองนั่นแหละ นั่นจั่งซั้นล่ะ เขาปิ้งจี่อันนั้นอันนี้ หอมหรือหยังก็มันก็ฮู้อยู่ สัญญามันบอกล่ะ มันมีคำตอบของมันล่ะ แล้วจั่งว่าบ่ต้องไปอิหยังมากดอก อยู่กับลมนี่ อยู่กับอุณาโลมนี่ บางทีมันก็เข้าไปว่าง ก็ว่าง อยู่กับว่าง ให้รู้ว่าว่าง บ่ต้องไปถามหาหยัง รู้หยังต้องปล่อยเด้ บ่แม่นรู้หยังแล้วดึงเข้ามาคิดเด้ รู้หยังก็ซ่างต้องปล่อยนะ ปล่อยตลอด เห็นหยังก็ปล่อย รู้หยังก็ปล่อย บ่ว่านอก บ่ว่าใน นอกก็คือเฮาเห็นกันเดี๋ยวนี้ล่ะ หูเฮาก็ได้ยินเสียงลมพัด หรือว่าอันนั้นนี่ นี่แหละนอก ในอันเป็นของที่ว่าจิตมันปรุงแต่งขึ้นมาหลอกซ้อนกันอีกทีหนึ่งนั่นน่ะ ก็บ่ เพียงแต่ว่าบ่นำมาคิดแล้ว มันก็จบแค่นั้น รู้สึกตัวทั่วพร้อม เห็นไหม คำว่ารู้สึกตัวทั่วพร้อม มันก็อยู่ในตัวเองเด้ มันบ่แม่นไปคิดกับผู้อื่น ถ้าไปคิดกับผู้อื่น มันบ่เอิ้นว่ารู้สึกโตเด้ นี่รู้สึกโตอยู่ในลมหายใจนี่ รู้อยู่ในอาการปีตินี่ เฮ็ดอยู่เท่านี้เท่าตายมันก็บ่มาดอก มีไปคิดยากหลาย มันเกิดเพราะว่ามันคิด จักบ่ ถ้าหยุดคิดได้มันก็บ่เกิด เอา พอ